Kotok sorowi thwikha khoroksa samung tangwi chajaknai. O patimung wngkha Pratapgarh Chiral Mill amchaio. O patimani koktwma manwi patima thaio thangwi sogwikha police. Bo tangwi o lama sai nana nangkha, abono twiwi nukhungni bororok mungsa siliya. এটা তো খুঁজে পাই না, সবাই বলে আমি বাইরে গেছি, ফ্লিপকার্টে অফিসে গেছিল, মা হয়েছিল, মা 8:30টার দিকে গেছে। আমি 9টার থেকে বাইরে গেছি, বাইরে থেকে বাইরে গেট টেট তালা দিয়ে গেছি, বাবু ওই সময় বাইরে আসলাম। এরপর আবার বাবুর আমি ফোন করছি যে, "বাবু, আমি গেছি গিয়া, তুমি বাড়িতে আইও, চাবি টাবি এনে রেখে গেছি গেটের সামনে, বা ঘরের চাবি এনে রেখে গেছি, তুমি আইসে এটা ভাত টাত খাও।" এই কথা কয়ে আমি অফিসে গেছিলাম, বাবু বলছে, "আচ্ছা, ঠিক আছে।" এখন দুপুরে আমার পিসু ফোন করছে, পিসু আমরা বাড়িতে এসে বাবুটাকে লগে কথা বলে গেছে, তো তুই অফিস থেকে আয় পড়িস? আমি বলছি, "ঠিক আছে, আয় পড়ি।" আমি অফিসে গিয়েছি, অফিস থেকে গিয়ে এসে মাল টাল নিয়ে এসে আমি বাড়িতে এসে দাদা তার বাস্তে বাড়ি, বাড়িতে এসে দাদা তারা, দাদা মাছ ধুইতে আছে। আমি গেছি, এরপরে দিয়ে দরজা লাগিয়ে রাখছি ভিতরে, তো দরজা খুলে ডালতেছি, দরজা খুলে না, খুলে না, দাদা অনেক দেখতেছি কিছু। এরপরে আমি কই, "দাদা, জানলা দিয়ে যাওন যাবে না, কারণ আমি এনে নতুন এসে বেশি না জানি না, এনে এসে 10-15 দিন মনে হয়।" এরপরে দাদা কইছে, "যাওন যাবে।" গেছি, গিয়ে জানলা দিয়ে ঢুকছি, ঢুকে দিয়ে তো উনি কি করতো? কাঠের কাজ করতো। কি নিয়ে, মানে, কোনো ঝগড়াঝাটি হয়েছে? না, এমনি কোনো ঝগড়াঝাটি হয়েছে না। এই কিছুদিন আগে জেল থেকে বেরিয়ে গেছে। জেলে করতো, জেলের থেকে বেরিয়ে গেছে। ভুল কেস দিয়েছে, ফাঁসি দিয়েছে, জেলে পাঠাচ্ছে বাবা। আচ্ছা। তোমরা কি এখানে ভাড়া থাকো না? আমরা ভাড়া থাকি, আমরা মেইন বাড়ি জিরানি, ওদিকে থাকতে এনে পরে আই বসছি এদিকে। এদিকে এসে বেশি দিন হয়েছে না এবার। কাছে গেছি, সকালে দেখে গেছে, এনে বইয়া রইছে। আজকে 3 মাস হইছে, জেলের থেকে 3 মাসের মতো ছুড়ে আনছি। কতলা টাকা পয়সা নুন চুন লইয়া, আর মতো ছুড়ে আনছি। কই যেতাম না, কি লিগে তা করতে। জেলে কি লেগে গেছে? হ্যাঁ? জেলে কি লেগে গেছে? জেলে মদ খাইয়া, মদ খাইয়া বিয়ে করছিল, আর লইয়া গেছে। খবর পাওয়া হইলো যে এখানে একটা অস্বাভাবিক মৃত্যু, যেমন ফাঁসি দিয়ে আত্মহত্যা করেছে, এমন আমরা কাছে খবর। তো যেদিন সেই খবর অনুসারে আমরা এখানে আসি, আসার পরে দেখি যে টিকিন একটা প্লাস্টিক রশি দ্বারা ঝুলন্ত অবস্থায়, তো বাকিটা মানে আমরা পিএম রিপোর্ট সংগ্রহ করার পরে বুঝতে পারবো এটা। মানে প্রাথমিকভাবে কি দেখছেন, কিভাবে হতে পারে, মানে নিজেই কি আত্মহত্যা করছে? হ্যাঁ, প্রাথমিকভাবে দেখা যাচ্ছে যে ইচ্ছাকৃতভাবে হ্যাঙ্গিং হয়েছে, কিন্তু তথাপি আমরা ডাইরেক্টলি বলতে পারবো না যতক্ষণ পর্যন্ত ডাক্তারের PM examination report না আসে। নাম কি ওনার, বয়স কত? নাম হলো ওনার নাম হলো পূরণ সূত্রধর, বয়স 50, পিতা হচ্ছে অবনী সূত্রধর। কি করতেন উনি? উনি কার্পেন্টারের কাজ করতেন, কাঠের কাজ। মানে ঘটনাটা কি নিয়ে হতে পারে? ঘরের মধ্যে কি কোনো এরকম? প্রাথমিকভাবে ওনার ছেলে এবং পরিবারজন বলছে যে উনি অতিরিক্ত ড্রিঙ্ক করতো, প্লাস পারিবারিক আর্থিক সংকট, এই কারণে মনে হয় আত্মহত্যা করেছে, এমন ওনারা করছে। Swarnakamal Jewellers ni Dhanteras Dhan Samriddhi. Dhanteras ni bagwi 3rd November ni simi 14 November jora tongnai sep kaham, khaikwlaimung tei sokat. Joto manwi paimani logio tongnai rangchakni puisa, abono karwi bo joto manwi paimani logio sokat bo tongnai. Mega Lucky Draw o 40 gram ni rangchakni kan manwi, Daily Lucky Draw o khe kaitham rangchakni puisa. Hirani kan manwini bainao 100% khaikwlaimung tei rangchakni kan manwini bainao khe 25% khaikwlaimung. Hirani kan manwi paimani bumper lucky draw o khe Malaysia o thangnani trip rwjaknai. Kwcham kan manwino swlai kwtal hallmark gwnang rangchak painani sep kaham rwjaknai. Dhanteras Dhan Samriddhi jotoni nogono pohor khe chwngsai tongthung. Tripura ni joto lukurokno no Dhanteras Dhan Samriddhi ni bagwi kha kaham yapharo. Swarnakamal Jewellers, nini swlai teibo khachuk. কাঠি জাংশন। আমরা বিভিন্ন প্রকারের ভেজ এবং non veg, কাঠি রোল, রুমালি রোল, সুরমা রোল, বিরিয়ানি এবং বিভিন্ন প্রকার নন ভেজ ব্যঞ্জনের এক নির্ভরযোগ্য প্রতিষ্ঠান। ন্যূনতম দামে সুস্বাদু খাবার খেতে হলে আপনাকে তাহলে অবশ্যই আসতে হবে আমাদের রেস্টুরেন্টে। আমাদের ঠিকানা কাঠি জাংশন, নিয়ার বিজয় কুমার স্কুল, বিজয় কুমার চৌমুহনী, আগরতলা, ওয়েস্ট ত্রিপুরা। আমাদের এই সুস্বাদু খাবার অর্ডার করতে এক্ষুনি যোগাযোগ করুন 7005826827 এই নম্বরে। My Chhota School, run by Maple Foundation. We provide pre-nursery, nursery, LKG and UKG classes for children and various daycare facilities with utmost dignity and care. We observe our children during various class sessions under CCTV surveillance. Also, renowned pediatricians of Tripura monthly visits at our school campus regularly. So, if you wish your children begins with every modern methodology, then you have the right choice, indulge with ourselves. Our address is Circuit House, Kunjaban, besides Indo-Bangla Visa Office, Agartala, West Tripura. Our contact number is 8258001111 or 9612339985. Belai kheno koktwma kaham hasteni lukurokni bagwi khunju kaiwi kisa jora rwui khwnaui naijabadi. Kwtal jorani kaham sakduk mangduk naimung twiwi clinic tabuk nini ani jotoni gana Agartala Doliono manthogo. Mung Arogya The Complete Homeo Health Solution. Latest technique tei technology bai khe kaham sak naijagwi mano Arogya The Complete Homeo Health Solution o. Romdi kaham khe hama nasui maya wngmani jwngjal, sakur eba bukurni bemar, bekrengni bemar, sir eba nerve ni bemar, bohokni bemar, bwrwirokni ri sumani jwngjal, kidney ni jwngjal, chwrairokni jwngjal, diabetes eba sugar ni jwngjalrokno khobwi dal bidal bemukrokni kaham khe sak naijagwi mano. Abono karwibo kephek manwi bai chawi jwngjalo kwlai tongnairok sak hamna muchungkha hwnkhe Arogya The Complete Homeo Health Solution bai kwrwngwi mano. Nikuma, Badartoli Lane, RMS Chomni, Krishnanagar, Agartala, behind Oporupa Bakery and Cake Shop near Shani Mandir.